వెల్కమ్ టు క్యూట్ లిటిల్ స్టోరీస్. అనగనగా అడవిలో ఒక పెద్ద చెట్టు ఉండేది. ఆ చెట్టు మీద చాలా పక్షులు గూడు కట్టుకొని నివసిస్తూ ఉండేవి. ఆ చెట్టు మీద చిన్ని పిచ్చుక ఉండేది. చిన్ని పిచ్చుక బాగా తెలివైనది, కానీ దానికి ఒక లోపం ఉండేది. దానికి చాలా బద్ధకం ఎక్కువ. ఏ పని కూడా సమయానికి చేసేది కాదు. ఏదైనా పని చేయాల్సి వచ్చినప్పుడు చిన్ని పిచ్చుక ఒక మాట అంటుండేది, రేపు చేస్తాను. ఒకరోజు ఉదయం తన గూడు దగ్గరకు తిరిగి వచ్చినప్పుడు తన గూడు పైకప్పులో ఒక చిన్న రంధ్రం కనిపించింది. గడ్డి పాడవడంతో ఆ గూడుకు రంధ్రం పడింది. పక్క కొమ్మలో నివసించే కుట్టి పిచ్చుక ఆ విషయాన్ని గమనించి వెంటనే చిన్ని పిచ్చుక దగ్గరికి వచ్చి తనతో ఇలా చెప్పింది, చిన్ని, నీ ఇంటిని త్వరగా బాగు చేసుకో, మళ్ళీ వర్షం పడితే నీ గూడు నీకు రక్షణ ఇవ్వదు అని అంటుంది. చిన్ని పిచ్చుక పెద్దగా పట్టించుకోకుండా, కుట్టి, నువ్వేం బాధపడకు, నేను రేపు చేసుకుంటానులే, ఈరోజు రిలాక్స్ అవుతాను అని అంటుంది. అలా చాలా రోజులు గడిచాయి. ఆ గూడుకు ఉన్న రంధ్రం కొంచెం కొంచెంగా పెద్దగా అవుతూ వచ్చింది. అయినా పట్టించుకోలేదు. ఒకరోజు ఆకాశంలో నల్ల మేఘాలు కమ్ముకుంటూ వచ్చాయి. కుట్టి వచ్చి మళ్ళీ చెప్పింది, చిన్ని, త్వరగా నీ గూడుని బాగు చేసుకో, వర్షం వస్తుంది, తర్వాత నీకు సమయం ఉండదు అని అంటుంది. చిన్ని పిచ్చుక మాత్రం నవ్వుతూ, తొందరపడకు కుట్టి, ఇంకా టైం ఉందిలే, రేపు చేస్తాగా అని అంటుంది. ఆ రోజు రాత్రి గాలి బలంగా వీచింది. మెరుపులు మెరిశాయి, మేఘాలు గర్జించాయి. పెద్ద వర్షం మొదలైంది. చిన్ని తన గూడులో కూర్చుంది, కానీ రంధ్రంలో నుంచి వర్షం లోపలికి వచ్చి గూడంతా పాడైపోయింది. రాత్రంతా వణుకుతూ కుట్టి మాట వినాల్సింది అని అనుకుంటుంది. ఉదయానికి తుఫాను ఆగిపోయింది. చిన్ని పిచ్చుక తడిచిపోయి అలసిపోయింది. నిన్ననే గూడు బాగు చేసుకొని ఉంటే బాగుండు అని బాధపడుతుంది. నేను ప్రతిరోజు రేపు చేస్తాను అని వాయిదా వేస్తూ వచ్చాను. ఇక నుండి అలా ఎప్పుడూ చేయను అని అనుకుంటుంది. ఆ రోజు నుండి చిన్ని మారిపోయింది. మళ్ళీ కష్టపడి తన గూడుని బలంగా కట్టుకుంది. వేరే పక్షులకు కూడా సహాయం చేయడం మొదలుపెట్టింది. ఆ అడవిలో అందరూ చిన్ని పిచ్చుకని సోమరి పిచ్చుక అనకుండా తెలివైన పిచ్చుక అని పిలుస్తారు. నీతి: ఏ రోజు చేయాల్సిన పనిని ఆ రోజే చేయాలి. వాయిదా వేయకూడదు. ఆలస్యం సోమరితనం కష్టాలను తెస్తాయి. సమయానికి కష్టపడి పనిచేస్తేనే విజయం సాధించగలము. ఇలాంటి మరిన్ని కథల కోసం లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్.